सर्वार्थो हस्तभ्या ब्रह्मचन्द्र अयं नोऽस्य బ్రహ్మచంద్రమసౌ చక్రసశ్చించోదేవతాభ్యో నమః. అందరూ కూడా గుర్తు పెట్టుకోండి. సర్వమంగళ మాంగళ్యే శివే శారదే శరణ్యే గౌరీ నారాయణ నమస్తుతే. దీపం జ్యోతిర్బ్రహ్మం దీపేన దీపాభా దీపం లక్ష్మీ ప్రసన్నం గృహసన్యం ప్రదాయ సర్వేషాణాం దేవతాభ్యో నమః. అయం వరదో సంఖ్యా దైవం సర్వ ప్రవేద చంద్రపత్రిక చంద్రపత్రిక ధనందస్తదాభ్యో నమః. అయం ప్రజాం బ్రహ్మణ చంద్రమసాం అరస్యార్థమాయ బ్రహ్మణ చంద్రస అరాష్టాభ్యం బ్రహ్మాణి. వీళ్ళు తొందరపడద్దు, నిమ్మలంగా అందరూ కూడా బొట్టు పెట్టుకున్న తర్వాత అక్షంతలు దీపారాధన చేసి నమస్కారం చేసుకొని దీపాలు వెలిగించండి. సర్వమంగళ మాంగళ్యే శివే సర్వకేశే నమస్తే. ఓం నమః సంబ్రహ్మ ఆవసాభ్యాదేవ బ్రహ్మణస్తే భ్యో నమః. అహం మూర్తస్తమూర్త హస్తోభ్యాభ్యో చంద్రమసోయ ప్రమోధ్యాయాభ్యో నమః. ఓం భగవ్యానాదేవాభ్యో నమః. ఓం నైవం విష్ణుం చతుర్గుణం చతుర్భుజం ప్రసన్నవదనం చాసరవిఘ్నశాంతే తదేవ లగ్నం తదేవ తారాబలం చంద్రాబలం విద్యాబలం దేవం స్మరాభ్యో నమః. హస్తం ప్రక్షాళ్య కేశవాయ స్వాహ నారాయణ స్వాహ కేశవాయ స్వాహ నారాయణ స్వాహ నారాయణ గోవిందాయ మహావిష్ణుదేవ వాసుదేవ త్రిక్రమ రామాయ ఋషికేశాయ నమః సంకర్షాయ నమః శ్రీకృష్ణాయ నమః ప్రదేవాభ్యో యతస్యాంతం ప్రచ్ఛందేవాభ్యో నమః. అయం మూర్తో సమూర్తో హస్తో ఓం శుక్లాంబరం విష్ణుం చతుర్ణం చతుర్భుజం ప్రసన్నవదనం జ్ఞానవిఘ్నోపశాంతే తదేవ లగ్నం తదేవ తారాబలం. ఆచమేశ్వరమ్మ, మీరు కూడా కళ్ళు మూడు. కేశవాయ స్వస్తం ప్రక్షాళ్య కేశవాయ స్వహ నారాయణ స్వహ భగవాయ నమః గోవిందాయ నమః విష్ణువే నమః సురాయ నమః త్రిగ్రహాయ నమః వామనాయ నమః ఋషికేశాయ నమః సంకర్షాయ నమః అచ్యుతాయ నమః హరే నమః శ్రీకృష్ణ పరబ్రహ్మణే నమో నమః. ఆమోయమిష్టభ్యాం రమేశ దేవతాభ్యో నమః. ప్రాణాయ దేవస్య, అయ్యా ముక్కు ముట్టుకోండి ఆయన. ప్రాణాయ దేవస్య ఓం ప్రాణాయోధ్యాభ్యో స్వభ్యో ఓం భూం ఓం స్వాహం గోదోచిన్న బ్రహ్మణస్య దృష్ట్యా ప్రబలాం దుష్టిత ప్రదేశాభ్యో ఈ మూడు అక్షరాలు పట్టుకోండి, వాసన చూసి అడిగేయండి. ఉత్తిష్టంత యా దేవి సరదా జలం జలం లాభక్షేషాన్వేషాన్ దేశాంతరాభవ ఆపదం దాదారం సరసంపదం లోకాభిరామం శ్రీరామం ప్రియో ప్రియో నమః. సర్వే భ్యో భ్యో నమో దేవి నమో నమః. శ్వరుమాదేవ్యా దేవి సదాభ్యోనస్తే భగవాన్ దాదారం సరసంపదం లోకాభిరామం శ్రీరామం ప్రియో ప్రియో సంగలాభ్యోనలో మాతృ కలియుగ ప్రభావే జంబూద్వీపే భరతవర్షే భరతఖండే మేరుద్ధానదేశస్య వాయుప్రదేశే అస్మిన్ వర్తమాన చంద్రమానే సస్య శ్రీ విష్ణువాసనామ సంవత్సరే శ్రావణమాసే వర్ష ఋతువే దక్షిణాయ సప్తమ్యామాసే లక్ష్మీవారే శుభవారే శుభనక్షత్రే శుభయోగే శుభకరణ ఏవం విశిష్టాయాం శుభో శ్రీ రమా పరమేశ్వరార్థం శ్రీ సాయిబాబా దేవత దేవ ప్రాంగణ సన్నిధౌ శ్రీ మహాకాళి మహాలక్ష్మి మహాసరస్వతి భట్టారిక అన్నపూర్ణదేవత వరలక్ష్మీ దేవ పూజనం చ కరిష్యే. అవష్టాకలస్యాయ బ్రహ్మోపనంతో అమృతసప్రాణ దేవి శ్రీస్త్రస్త్ర అస్య నర్గదో దేభ్యः నమః. అమృతోప్రాణ అమృతసప్రాణ దేవి తస్య నర్గదో దేభ్యः నమః. ఆపో యామిష్టాయ బ్రహ్మోచంద్రప్నో దేవ సర్వదోషభ్యానంతో దేవతాభ్యో నమః. అమృతోప్రాణ అమృతసప్రాణ దేవి దేవి స్త్రస్త్రోభ్యో నమః. అయ్యా, మీ దగ్గర చెంబులు ఉన్నాయి కదా, ఆ చెంబులు పెట్టుకుని కలశం పెట్టండి. గంధం పెట్టి కుంకుమ పెట్టి పుష్పం వేసుకోండి. కలశేభ్యో నమః. గంగే చాయే గోదావరి నర్మదా సింధు కావేరి, గంగే చాయే గోదావరి నర్మదా సింధు కావేరి తుంగభద్రాచ సన్నిధం గురు సుప్రసన్నో భవంతో భవంతో. అంటే పుష్పం కానీ పువ్వు వేసుకొని చేపెట్టండి. చెంబు పైన రాసుకోండి. కలశం కావాలి, దాంట్లో కొంచెం పసుపు వేసుకున్నారా? సూక్ష్మ కలస్య విష్ణే కంఠధ్వజ ఆభక్షుంగో దేవాభ్యో నమః. అమృత సత్వామ దేవి సహస్ర దేవి శస్త్రస్త్ర స్థిర దేవి భ్యో నమః. అవర్ణప్రాణ దేవిః. ओम ध्रुवं जातं श्रीरङ्गं कलशयं चो नगरा विश्वराभिन्नप्रथमस्तभ्यो देवताभ्यो नमः। ध्यानं समोदेहं विश्वं ब्रह्मो देवा प्रणो भवन्तो देवा धर्मस्थो शिरायं हृदयं सुरक्षाणां श्रीरङ्गकलशे पुष्कारं ददतो गङ्गे गोपरे गोदावरी नर्मदा सिन्धु कावेरी तुंगभद्रे च सन्निधिं कुरु सुप्रसन्ना सुप्रीता सुप्रसन्ना वरदो भवन्तो अमृतप्राणमृतप्राणदेवा। ओम आपो जाविष्टाय ब्रह्मचन्द्रभक्तो देवाभ्यो नमः। सकलगुणाध सर्वेशानामदेताभ्यो नमः। ओम जातवे देवतापत्रं तमत्तस्राभावेण अमृतप्राणदेवताभ्यो नमः। ఇలా ఏం చెప్పి చుట్టూ శ్రీ అనే రాసుకోండి, చుట్టూ రౌండ్ అయినా సరే. स्वस्तिभ्यो नमः। ओम श्री ओम प्रभाय नमः। अवधोग्रह अवधसत्प्राणे ओम धनाय नमः। ఆ పూజలు చేసుకుని చల్లండి, పూజా ద్రవ్యం తరపు చల్లుకోండి, మెల్ల దీపాలు పోకుండా జాగ్రత్తగా. పూజోదయం సంప్రోక్ష దేవం సంప్రోక్ష కలశం మీద ఆత్మానం సంప్రోక్ష. ఇప్పుడు చక్కగా గోత్రనామా చెప్పిన తర్వాత కలశానికి అది గౌరవం చేయాలి. అయ్యా మీ ఫస్ట్ మీరు చెప్పండి. చండకులగోత్రోస్య చండకులగోత్రో భవాని అత్యంత భగర్సే నామధేయ సమితా గణపతి పద్మావతి నామధేయస్య సాయిబల నామధేయ సాయిశరణి నామధేయ వీరమణి నామధేయస్య మాతృనామధేయస్య సకుటుంబ సపరివారస్య క్షేమధైర్య విజయ అపాయారోగ్య అభివృద్ధ్యర్థం జగదానంద మోక్ష ఫల చతుర్విధార్థం. చెప్పండి. రామణ గోత్రవస్య రామణ గోత్రో భవ ఇంటి పేరు. గురుబలి వంశాభివృద్ధిస్తు యజమానమానస్య కృష్ణయ్య నామధేయ సవితాగణపతి భరత నామధేయస్య సపుత్రస్య దిలీప్ కుమార్ నామధేయస్య సత్యమ్మ నామధేయస్య మాతృః నామ సత్యమ్మ నామ సమానస్య క్షేమధైర్య విజయ అభయారోగ్య అభివృద్ధ్యర్థం శ్రీ మహాకాళీ మహాలక్ష్మి కార్యకర్మ పునః లక్ష్మీ దేవత సంపూర్ణ అనుగ్రహసిద్ధ్యర్థం. రామణ గోత్రోపస్య కురువంశాభివృద్ధిరస్తు కర్ణాగురు నామధేయ సమితాగణపతి పద్మావతి నామధేయస్య పుత్రస్య యశ్వంతు నామధేయ తరుణి నామధేయస్య లక్ష్మీ నామధేయస్య సకుటుంబ సపరివారస్య క్షేమధైర్య విజయారోగ్య అభివృద్ధ్యర్థం ధర్మాధికామోక్షఫల చతుర్థార్థం శ్రీ మహాకాళీ మహాలక్ష్మి లక్ష్మీ సంపూర్ణ అనుగ్రహసిద్ధ్యర్థం. ఎలకుంట్ల గోత్రోపస్య ఉడమల వంశాభివస్తు జనార్దన నామధేయ సమితాగణపత్య నీరజానామధేయస్య సందీపరెడ్డి నామధేయస్య సకుటుంబ సపరివారస్య. ఇంకా ఇంకో చెప్పు చెప్పు కూర్చుంటారా? ఇంకే చెప్పండి. కర్మాల గోత్రోపస్య యజమానమానస్య ప్రధానమంత్రి నామధేయ సముదాయ వెంకటమ్మ నామధేయస్య మనోజ్ కుమార్ నామధేయస్య వెన్నెల నామధేయస్య ముత్తమ నామధేయస్య పరివారస్య క్షేమహేంద్రవర్ధం ధర్మానుకామోక్షఫల చతుర్థార్థం. ఎలకుంట్ల గోత్రవస్య గుణముల మైపాల్ నామధేయ సముదాయ ధనదా నామధేయస్య చైతన్య నామధేయ నిఖితా నామధేయస్య సకుటుంబ సపరివారస్య క్షేమహేంద్రవర్ధం ధర్మానుకామోక్షఫల చతుర్థార్థం శ్రీ మహాకాళీ మహాలక్ష్మి పట్టాంకర్ణ భూలక్ష్మి సంపూర్ణ అనుగ్రహసిద్ధ్యర్థం. గోత్రవస్య ఆలుడి నామధేయస్య వాణి నామధేయస్య రవ్య నామధేయస్య సహస్రనామధేయస్య అండాలు నామధేయస్య సకుటుంబస్య సపరివారస్య క్షేమధైర్యవ్యార్థం ధర్మానుకామోక్షఫల కళ్యాణగురు బ్రహ్మణస్య శ్రీ దేవభూదేవి సమేతస్య పరమేశ్వర స్వామి దేవత మహాకాళి మహాలక్ష్మి పట్టాంకర్ణ దేవత భూలక్ష్మి సంపూర్ణ అనుగ్రహసిద్ధ్యర్థం. అమ్మ చెప్పొచ్చు, మీరు చెప్పకు తప్పేం లేదు. ఎలకుంట్ల గోత్రవస్య లక్ష్మారెడ్డి నామధేయస్య సమిత కవితామూర్తి భాగ్యమ్మ నామధేయస్య సపుత్రస్య దివ్యా నామధేయస్య సమస్త అభారోగ్యం ధర్మానుకామోక్షఫలసిద్ధ్యర్థం శ్రీ వరలక్ష్మి సంపూర్ణ అనుగ్రహసిద్ధ్యర్థం. చెప్పండి అమ్మా, తప్పలేదు. గోత్రం ఎప్పుడు చెప్పండి. పరమాల గోత్రోపస్య రామరెడ్డి నామధేయ సమేత బ్రహ్మ నామధేయస్య భవాని నామధేయస్య విద్యారాణి నామధేయస్య యశ్వితుడి నామధేయ రాజీవ నామధేయస్య అమ్మ అయిపోయిందా? సంహారస్య క్షేమధైర్య సర్వాంతం సిద్ధ్యర్థం. పౌరాణిక గోత్రోపస్య అర్జున నామధేయస్య ధూమ నామధేయస్య ఇలు నామధేయస్య ఇలు నామధేయస్య ఐధా నామధేయస్య శ్యామలా నామధేయస్య ధర్మ. సౌరభవారస్య క్షేత్రం తం సర్వాంతమభిద్రం శ్రీలక్ష్మీ సంపూర్ణ అనుగ్రహార్థం. ఇంకో చెప్పాను, గౌతమ చెప్పలేదా? గార్గేయ. గార్గేయస్య నక్క నారాయణ. యజమానమానస్య రత్నారాయణామధస్య. లింగమ్మ. సమితానామధస్య. రాఘవులు. సమిత్రస్య రాఘవనామధేయ. సౌందర్య. సమేతమతి సౌందర్య నామధస్య. సాయిష. సహిషా నామధస్య సోమవారస్య. ఇంకో నాయన చెప్పండి, ఏం కాదు. గార్గేయ మాతృకో గోత్రభవస్య రాములు నామధస్య సత్యలక్ష్మీ నామధస్య వెంకటేశ్వర నామధస్య పద్మావతి నామధేయ శ్రీరంజన సాయి నామధస్య కిరణ్ కుమార్ నామధస్య సోమవారస్య సర్వంతకం సిద్ధార్థం. ఇంకోరు లేదా? నానా గోత్రభవస్య నానా భవస్. చెప్పండి కదా, చెప్పండి, మన అందరూ చెప్పండి కదా. రాముల గోత్రభవస్య పునర్వంశాభివృద్ధిస్తే శివయ్య నామధేయ భూశంకర నామధేయ పుత్రస్య భూశంకర నామధేయ సవితరత్య నాగరాణి నామధేయస్య రత్నాకర నామధేయస్య సత్యనారాయణ నామధేయస్య సమితాంతరత్య భారతీ నామధేయ పుష్పాంజలి నామధేయస్య సకుటుంబ సపరివారస్య క్షేమధైర్య విజయ అభయ ఆరోగ్య నిర్బంధకామ మోక్ష ఫలసిద్ధం సర్వం అనుకోండి. అస్మాకం మమ క్షేమ ధైర్య విజయ అభయ ఆయు ఆరోగ్య అభి వృద్ధత్వం ధర్మాంత కామమోక్ష ఫల చతుర్విధ సర్వ కర్తవ్య విజయ ప్రాప్తిరస్తు. అశ్వదాయ చ గోధాయ చ ధనదాయ చ పుత్రపౌత్ర వంశాభి వృద్ధర్థం మనోవాంఛ ఫల సిద్ధార్థం సర్వోజన సుఖినో భవంతు. సర్వం శ్రీ మహాకాళి మహాలక్ష్మి మహాసరస్వతి భట్టారిక అన్నపూర్ణ దేవత వరలక్ష్మి పూజనంచ కరిష్యే. అయ్యా, అక్షంతలు ఒక ప్లేట్ వదిలిపెట్టండి ఆయన. వదిలిపెట్టి గౌరవం చేయండి. ఇంకో ఆకులు. పూజం చ కరిష్యే. ఆగస్త్యభ్యో దేవాభ్యో వరః. ఓం గణానాం తొక్కుట్లో వదిలిపెట్టా, ఓ తమలపాకుల మీద ప్లేట్లో వదిలిపెట్టాలి. చేస్తున్నారు అని అన్నట్టు చూద్దాం. వదిలిపెట్టాడు. పూజం చ కరిష్యే. అలా నీళ్ళతో మాత్రం ఉదుకు మొదలు పెట్టండి. ఆ తర్వాత చక్కగా అందరూ కూడా ఆ కలశములతోటి గౌరవం చేయండి. ఓం మంచిగా మాతృదేవోభవ అనుకోండి, పుత్రదేవోభవ, ఆచార్య దేవోభవ, అతిథి దేవోభవ. చక్కగా తల్లి తండ్రిని ఇష్టమైన దేవతను గురువును తలంచుకొని మంచిగా గౌరవం చేయండి. ఓం గణానాం గణపతిం పదారేకవింకవీన సహస్రవస్త్రం జ్యేష్ఠరాజం బ్రహ్మణాం ఆవస్త్రక్షోభ ఐం హ్రీం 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 గణపతే సరోజనశ్చాయ నమః. ఓం గణానాం గణపతిం పదారేకవింకవీన సహస్రవస్త్రం జ్యేష్ఠరాజం బ్రహ్మణ బ్రహ్మాణస్త్రక్షోభాయ నమః. మహాగణాధిపతే నమో నమః. శ్రీ మహాగణపతి రక్తసింహనాస్త్రాభ్యో మహాగణపతి స్థాపయామి పూజయామి. ఓం ఐం హ్రీం క్లీం క్లీం గం గం గణపతే సరోజనస్య భవదాభ్యో నమః. మహాగణపతే ప్రీతాయ ప్రసన్నః మృదో భవంతో భవంతో ఆపో యామిష్టాయ బ్రహ్మోచంద్రసో యమ శవస్యానంద్యమంగళేదం కుమారదప్చిప్రాభాగేభ్యో నమః. శ్రీగణాధిపతేభ్యో నమః. ఉన్నస్య శుద్ధోనికస్తావస్థాభ్యో నమః. తచ్చర్యో భాగం మిథ్యయ గాతుం దివా ఆ భూయామిష్టాయ బ్రహ్మోచంద్రసో యమ ఐం హ్రీం క్లీం గణపతే సరోజనస్య నమః. శ్రీ గణాధిపతే శుద్ధోనిక స్థానం సమర్పయామి. స్థానార్థం మధుమరిష్యమద్భ్యో దేవ ప్రణో అపరభ్యో దేవాభ్యో నమః. స్థానం సమర్పయామి. స్థానార్థం హృదయ దైవాయ నమః. ఆపోష్టం భయదేవాయ నమః. ఆచక్షుభ్యో నమః. అభ్యస్తచ్చుర గంధధ్వారం ద్రజ అష్టముష్టిం కరి ఈశ్వరభ్యో నమః. గంధస్య సమర్పయామి. ఆపోష్టభ్యో నమో దేవ ప్రణో జనస్యాయ నమః. అపభ్యో దేవాభ్యో పూర్వప్రణాళికాభ్యో నమః. వస్త్రం గణేశ్వరాభ్యో హిందోనార్థం సమర్పయామి. తర్వాత మనం చేస్తాం. పుట్టి ఉండేవాళ్ళు తర్వాత చూస్తున్నాం. ఆ చేసిన తర్వాత చక్కగా అమ్మవారికి బొట్టు పెట్టి ఒక వస్త్రం వేసి కుడుకలు పెట్టండి. తమోభ్యో నమః. ఓం ప్రభో చంద్రం నమో దేవం విశ్వం ప్రభో దేవతాభ్యో నమః. అమృతప్రాణదేవతాభ్యో నమః. జాతవేది తమోదాన ప్రవీణం తమస్తాహ్యామృతమే నమః. ఆ గౌరవం మీద పశువుకి నక్షత్రం అమ్మా. శ్రీ మహాగణాధిపతి ప్రీతా సుప్రసన్నా వరదో భవంతు. వస్త్రం ఒక వస్త్రం వేయండి అమ్మవారికి గౌరమ్మకు. వస్త్రం సమర్పయామి. పుష్పం పూర్వజుడు పుష్పే పూజయామి. కేశవేన ఉదంభయామి, గోవిందేన కల్పమయామి, ఇతరవేన కంఠముయామి, చిత్తధారేణ పూజామి, క్షుణేన పూజామి, కమలే కమలాయ పరివర్తి పూజామి, సుషితుదార భగవంత పూజామి, శ్రోత్రుదార సకల ప్రార్థనాలాంగ పరిమిత పుష్ప పూజం సమర్పయామి. అమ్మవారి మీద చక్కగా గౌరవ పూలు పెట్టండి. పుష్పే పూజయామి. వస్త్రనాభే పూజం గంధం గంధద్వారం దర్శయామిష్టాభ్యో గంధం సమర్పయామి. విశిష్టాయ బ్రహ్మోచంద్రచోదయాభ్యో నమః. ఆభోయామిష్టాయ మహాకాళీ మహాలక్ష్మీ సరస్వతాంత అన్నపూర్ణదేదాసు పూజ సుప్రసన్న ఆభోయామిష్టాయ భోదేదాభ్యో నమః. గంధమత్రాజం పుష్పే పూజయామి. అక్షం దుర్వాదశ అక్షం ఓం సుకుమారాయ గంధాయ నమః, కపిలోదాయ నమః, జగన్నాయ నమః. గణపతి అక్షం. ఓం సుకుమారాయ నమః, గంధాయ నమః, కపిలోదాయ నమః, జగన్నాయ నమః, లంబోదరాయ నమః, బాలచంద్రాయ నమః, కమలాయ నమః, కమలరూపిణాయ నమః, సిద్ధిప్తాయ నమః, పోషకమాయ నమః, గజేంద్రాయ నమః, ప్రసన్నాయ నమః, శూలకర్ణాయ నమః, నమః, స్కందమయాయ నమః, సోమజైనాలస్య రామాంజనేయాయ విఘ్నేశ్వర నందేశ్వరత్నైవ తిరుపత్యానందక్షోదం బాలచంద్రాయ నమః, సిద్ధిబుద్ధి సమేతస్య మోక్షానందం పార్వతీ పుత్రస్య గజస్య నమోధరాధనా కుక్షణవివాహ నారాయణ చింతన జ్యోతిర్విదాభ్యసితప్తరుద్రస్య పూజిత విశ్వక్షోభవీర్యం శివధారం నారాయణ చ కుమార సోదరచ ప్రదర్శనం శ్రీమతి నారాయణార్థతే శ్రీ మహాగణాధిపతి క్షీరవ ధూపమాగ్రహయామి. ధూపం దర్శయామి. నివేదం అయ్యా ఖచ్చితంగా ఏదో ఒక పండు కానీ పంచదార కానీ బెల్లం కానీ ఉంటే పెట్టండి గణపతికి. ఏది ఏదున్నా దగ్గర పెట్టి దండం పెట్టుకోండి. ఓం భవస్రం తచ్చరణ్యం క్రోధస్య ప్రచోదయాదు అమృతస్తమృత ప్రాణదేదా భీమ. ఓం ప్రాణేశ్వ ఓం ధ్యానేశ్వ ప్రాణేశ్వ ధ్యానచే మధ్యేశ్వరస్తు శ్రీ విశ్వక్షేణ రంపాప మదనీకరకర్మ గుణ మధురానివేదం సమర్పయామి. హస్తం ప్రక్షాళయ ప్రాణప్రక్షాళయ ఇదం సమర్పయామి. మంగళ నీరాజనం ఆరాధించండి. మంగళ నీరాజనం శ్రీకాంతాయ దేవి శ్రీవేంకట నివాస గుణాత్మాయ చక్రాజవగా భూమష్టదాచార్య మంగళే మంగళే శాస్త్రమే ఆచార్య కర్పూరం గమనాభ్యవస్తు. ఆరతి ఎడవలిసలు పట్టుకొని కుడి చేతితో భూమితో నీళ్ళు తీసుకొని ఆరచుకు దింపి 3 సార్లు గణపతి మహారాజు చూపించాలి. విద్యాగణపతి మహారాజుకి జై. ఆదిత్యాయ సోమాయ మంగళాయ చ గురుపక్షాయ సూర్యాష్టమేదో ఆమోయ విష్ణాయ బ్రహ్మోచంద్రభక్తోదయాభ్యర్ణ జమదాసంకాశ సూర్యపుణ్యాయ స్థాపయామి పూజయామి. చంద్రం మహాజనాత్మోక్షభ్యో రామభ్యోస్తు సూర్యాయ స్థాపయామి పూజయామి. కుదారిష్టేభ్యో భటానగరిష్ఠభ్యో వాటం సాంగం సోమవారం సమేభ్యానాయణ గోపయామి స్థాపయామి పూజయామి. ఉదారిష్టేభ్యో బ్రహ్మాభుతుభ్యో వాపష్ఠుభ్యో వృక్షో స్థాపయామి పూజయామి. ఓం బృహస్పతి శమధ్యాజన ఓం ధ్రువంతేన జయవర్ణ ధ్రువంతేన బృహస్పతి ధ్రువంతేంద్ర సాగచ బ్రాహ్మణ పూజయామి స్థాపయామి పూజయామి. ఓం సుకందే అన్నందే ఝోరవాసే సమోక్తానే సమర్పణాయ సుమనే శుభం స్థాపయామి స్థాపయామి పూజయామి. ఓం చతుర్థ శంభోదోపాత్వాభే ఆమో విష్ణు సముద్రోదేవ ఇలాం సముద్రచే రత్న సముద్రక రోజోరోజో సముద్రోత్రో స్థాపయామి పూజయామి. ఓం భావవిష్ణభ్యాజనామతో స్థాపయామి పూజయామి. కేతం వైశామి స్పృశం భాషం చారకరస్తం భౌషం రాజుగతం చిత్రవర్ణం చిత్రపుష్పం చిత్రమల్యం చిత్రమల్యానమస్తు కేతుమునేవాని స్థాపయామి పూజయామి. ఆమోదవిష్ణభ్యాజనామృత్యభ్యాజనాయ అగ్నివేదేశించార అనుర్ణాయాని స్థాపయామి పూజయామి. ఈశ్వర భూదేవమండలికా భగవన ఈశ్వరమండలికాయాని స్థాపయామి పూజయామి. దక్షిణాదిభాగస్య యమాభ్యేదానం స్థాపయామి పూజయామి. ఉత్తరాకుమారస్య కుమారస్య స్థాపయామి పూజయామి. సూర్యక్రాంగరక్షవాస్య పంచమిత్పాదస్య మూలాయామి స్థాపయామి పూజయామి. ఓం రామవిష్ణుభ్యో ఆదిష్టాభ్యవాదేవ నవగ్రహాదేవ ఆదిత్యాశ్రమం కళాభుదాయ చ గుర్భిక్షవరాలు గదేవ నవగ్రహ సుప్రీత సుప్రసన్న హృదయ భవంతు. ఓం కృచో ఇంద్రఖ్యే నమః అగ్నిఖ్యే నమః ఈశన్యే నమః పరంగే నమః వృక్షణ్యే నమః వృక్షణ్యే నమః ఆదిత్యలోకాయ సుప్రీత సుప్రసన్న హృదయ భవంతు భవంతు. ఓం జగనేతి సిద్ధాం బ్రహ్మణోం ధ్యానవ సకలగుణార్థం సర్వేషాణాం దేవాభ్యుణవంతో సత్యజ్ఞానవేద సభ్యాయం జగదాభ్యుణవ శ్రీ మహాకాళి మహాలక్ష్మీ సరస్వతి. భట్టారక అన్నపూర్ణాదేవత ప్రీతాసి ప్రసన్న వృందో భవంతో భీరణ లక్ష్మీదేవత ఆవయామి స్థాపయామి పూజయామి. ఓం ప్రథమ్యా దేవానాం చంద్రమణః చంద్రక్షసోభిరస్య తావద్దరణం తమదప్తదస్తి ప్రాదేవాయ నమః. కలశం మీద పసుపు కుంకుమ అక్షంతలు పూలు వేయండి. మహాకాళి మహాలక్ష్మి మహాసరస్వతి భట్టారిక అన్నపూర్ణదేవత ప్రీతాసి ప్రసన్న వరదో భవంతో భవంతో ఆమో జావిష్టాయ బ్రహ్మచంద్రసో నమ సత్యో జాగమేఘ చంద్రారం విరారం చ సత్యం చ దేవ సకల గుణారాధేశానాం దేవాభ్యమస్తో తచ్చన్యో భ్రాతం ఛాయ భ్రాతం ప్రతిభే దైవే స్వస్తిరస్తిరో స్వస్తిర్నారదో దేవాభ్యో నమ ఆమో జావిష్టాభ్యో నమ శ్రీ మహాదేవాయ నమః. ఓం నిస్తిం ఓం ధ్రువంతే జయవర్ణో ధ్రువంతే బృహస్పతి ధ్రువంత ఇంద్రస్య చ ఆపదేవస్త్రిశామాం దేవాతమస్థితాయ నమః. యా దేవీ సర్వభూతేషు నమస్తస్తే నమస్తస్తే నమో నమః. మృత్యురమే సర్వేషామాం తే నమస్తస్తే నమః నమో నమో నమః. ఆపస్తస్థితాభ్యవంతో సర్వగామిన ప్రబోధితా ప్రభ మహాదేవాగమశాంతత్రవేదం చిత్రముగ్ధం దేవీ త్రిమిశ్ర షష్ఠభ్యాదేవేభ్యో నమః. శ్రీ మహాకాళి మహాలక్ష్మి మహాసరస్వతి భట్టారకన్నపుర దేవత లక్ష్మీ దేవత మండపస్థాప్య కలశదేవస్థాభ్యో నమః. ఆవయామి స్థాపయామి పూజయామి. ప్రియం వర్ధశ్యమే దేవాం భ్రమణవంతో అశం వర్ధశ్యమే కృపావంతో శన్వన్సే దేవతాం ప్రణంతో అశ సూర్యాల్వంతో సువర్ణమయే ప్రభావితః తంద్రహరో బలీకావాసాయ సా సత్యో యాదవేన శరీరస్థిరస్థిర అస్తిం జీవినః స్వస్తి పుణ్య స్వస్తి మన్యో స్వస్తి విద్యాధః అమృతస్థో అమృతో ప్రాణ అమృతస్థ ప్రాణదేవి యశస్తిభ్య శ్రీ మహాదేవాయ నమః. శ్రీమాత్రే నమః. హరి ఓం హిరణ్యవర్ణావరం సువర్ణ రజసాం చ రజానాం చంద్రమా హిరణ్యమయీ లక్ష్మీం జాతవేదోపమావ తామపాపదస్య జాతవేదోప అపగామినీం యస్యాం హిరణ్యమయీ రేదనం గ్రామస్యాం పురా దుష్యతాం అశ్వపూర్వానదచ్యుతాం అస్తినాధార ప్రబోధిన్న స్వమేదం మహామత్తదయం ఏష్మిం దేవీం జూదాపదస్వ వాంశోశ్వామిదం హిరణ్యా ప్రాక్ర ప్రదక్షితాం జానం తతస్పృతం తర్పం తర్పయామాదే తద్ధం ప్రదాపదస్యాం త్రోదోదవోదనచ్చ చంద్రాం భవాయమీష్వాం జ్వాలతం స్వం లోకైకదేవజ్ఞానంతస్త్వాబ్రామితిరా పద్మదేవ్యాం దేవం ప్రదంతే అవ శ్వేతదేవం దత్వా ప్రబోధస్య తాపో దేవేశితాం దక్షిణో దోజీ విపుల్వాత్మాసమస్థిత అవశ్యా మయత్పుత్పురావర్తం జావిష ఆలక్ష్మీ ఉపదంగతో మమ దేవస్మితా నేజో సమాహితస్య తవ వేదం ప్రజాపతిస్థం శ్రోంశో స్వామి ఏషం తమోభయస్థితాం మాలాం జ్యేష్ఠమహాలక్ష్మీం రత్నాథాం ధ్రువమామితస్య ప్రమోదేశం ఏవంతనామేదం గృహంతం తన్నద్వారం దర్దర్శామిష్టమిష్టం కర్ణం ఈశ్వరం సర్వభూతానాం తమో వేదస్యం శ్రియాం మహానమోవేదస్య వాచదస్యతాభిజంశ పశుపదంతం నం రూపం నిన్యామిదాం శ్రీ దుష్పదా వేద ఆపో యామిష్టాయ వంతో కర్ణవేదా ప్రజాభూత యవస్థం సంభూత కర్ణమా శివయం వాసవే దేవికైలమాత మాతరం పద్మమాలయం అస్వస్థ సిద్ధ్యాచ లక్షాంగిరంజన్ శ్రీగంధితాం కృపేణతాం శివం వ్యాం అర్ధనాం పుష్కరం పుష్కరాం హిమామాలయం సూర్యాం హిరణ్యమీ లక్ష్మీం జాతవేద అవావర్తస్సో కర్ణం యష్టిం పింగళం పద్మాలయం చంద్రం హిరణ్యమీ లక్ష్మీ జాతవేద ఆబోధావస్తం తేజవేదో అభా జాతవేదో లక్ష్మీ హిమామిదం తిష్టం హిరణ్యమీ అభూతం సర్వేదాస్తతో ప్రదాయస్య రాజా నిచందక్షుదాం సీతకన్యాం ప్రబోధం ఆనందగర్భై ప్రబోధం చక్షుశ్చోదోపిత చిత్రశ్చోదయా మిత్రా విచిత్రవాం ఘోషస్త్రమः పుత్రస్వాదాయం శ్రీదేవి శ్రీదేవి దేవతాం పద్మనే కృత్వా ఊర్ధ్వం పద్మాక్షీ పద్మపే సంభవత్వాభిదేదం సౌభాగ్య ప్రబోధస్యం అశ్వదాయ చ గోధాయ ధనదాయ మహాదేవి ధనం వేదాం జాతవేదం సర్వాన్ కామసిద్ధే పుత్రపౌత్రో ధనోమదస్యాం గ్రంథమే ప్రజావాన్ ఐస్మిన్ గురోమదస్య మాతరిస్తిర్లో చంద్రాం ఎన్నమే లక్ష్మీ సూర్యాణి విషందమేదం చంద్రాం ఎన్నమే రణాం లక్ష్మీ భవామేదస్య అగ్నిం తనాం తామగ్నివర్ణం తమదస్తతో లోపో వదంతుతః నైవో భవాని ఛందస్తస్తో దేవతాభ్యం కమలో కమలాఖ్యం సత్యస్థ జాతవేద చంద్రాం హిరణ్యమే లక్ష్మీం జాతవేద పశువర్ధస్య మే జంతున నమే లక్ష్మీం జాతవేదస్యాం ప్రణామిదం జయ మమోదం శ్రీదక్ష అనుశక్తి పిలామిదస్య వర్ధంతి దేవా వరంతి భవాద్వి దివో న అమరత్యామిత్యుతాం రోమస్థితారం సర్వసమూదిత బ్రహ్మాతిష్టతో దేవి పద్మనే పద్మప్రియ పద్మాలయ పద్మాస్తే పద్మధనాయుధాలయ విష్ణుప్రియ విష్ణుభోగాయ యమోదశ్చితా భోగానాం సాంసో యమోదస్య। విపుల జోడార్థమత్తస్త్ర ప్రధానిస్త గంభీరవర్తానిత సర్వోదరష్ట సూర్య శుభత్తరస్తి స లక్ష్మీ గ్రోదరస్తి సానాయ ప్రవింగ వేదందరే నిత్యందరే మే నిత్యం సదాభద్రస్త్వా ప్రదేపదే గుమే సర్వమంగళ మాంగళ్యే సర్వమంగళాయుక్త లక్ష్మీ శిరసంత శ్రీరంగ దామేశ్వర శ్రీరంగ దామేశ్వరం దాసి వినందరం దేవ ధనాగరం వృద్ధి సంప్రద భక్షోరాభిదత్తజోజం శుద్ధాం గ్రహయుతం శుద్ధోక్షోక్ష శుద్ధోక్ష్మీ మోక్షలక్ష్మీ సరస్వతి క్షీరాజ్యం హృదయవిదం తత్వ సర్వదా పరాయం కుశలస్య మున్నాం ముద్రాంకురదం కమలాక్షరాదిబాలకోటి ప్రభుత్వాభిదాయ సంద్రభవిద సముక్తం జగదాధార్యం సర్వమంగళాభ్యముక్తే శివే సాధనే శంభవే గౌరీ నారాయణ నమస్తే నమస్తే శ్రీపదాయ సమస్తం దేవిదే తపోదేవనస్తే తర్పార్థపర్యంతం యా దేవీ సర్వభూతేషు నమస్తస్తే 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 మృత్యురూపే నమస్తస్తే లక్ష్మీ ప్రసన్నవదనం ధ్యాయ ప్రసన్నధాయతో స్మృత్యుమృత్యం ఇదస్యా సమస్యాन्तమస్తు మధురశ్యేమదభ్యాదేవాభ్యో నమః పంచాంగస్థానం సమర్ప్యామి స్థానానంతం గంధస్సర్వాభ్యం అర్ధ్రాజూడస్యాభ్యో దేవ రక్షోవందనస్యాభ్యో నమః సుజ్జాం భజంతో దేవానాం నీలామృతహస్త అపజాతవేదతమోదామస్యదాం దామన్నిదాం ప్రభోజాతవతాయ నమః కమలే కమలాయ కమలజ్జదాం సత్యాం ధ్యానవేదస్య కర్మఫలోచ్చాధిపతిస్యం దుర్గాం దేవీం శరణమముపద్యే సూర్యే నమః నే నమః అగ్నే సంప్రాయ నమో అస్మాన్ స్వస్తిభ్యో దుర్గానే విశ్వవిస్తామిదా మృత్యుభ్రము లాభితా భవదే కామాక్షుదామిదా విశ్వనాన్యో దుర్గో జాతవేదస్త్రామిదాది అభిధిం హృదయవాదాం గణా నోలోకస్పర్మాభేం బోధభ్యమిదా తమ తనుమానం వృత్తా యోగితిస్తంప్రా సంకృత్తుదావ్రా వాజేతం నమామృతసేదే విష్ణుదా అపదోష జగవేద ముజ్జామ సమర్ప్యామి నీలం క్రోధం సర్వేశ్వర పరమేశ్వరాభ్యో నమః మదశ్యాభ్యో నమః. అమ్మవారి మంచి చక్కగా పంచామృతం కడగండి. మధుమనుష్యేమద హేమదభ్యాదేవాభ్యణ చంద్రసయోజో నమః. పంచాంగ స్థానం పట్టుకో. పంచాంగ స్థానం సమర్పయామి. ఓం దేవస్యేషానాం దేవతాభ్యో నమః. ఓం హిరణ్యనాం లక్ష్మీం జాతవేదాం చంద్రాం లక్ష్మీ జాతవేద అందరూ పూజ ఉంచుకునే మధుశ్యోదేవతాభ్యో నమః. ఉంచుకో. రైట్ నెక్స్ట్. మధుశ్చేమదేభ్యో శ్రీరాజోదేవతాభ్యమస్తు శ్రీక్షంజోదేవ ప్రభవైష్ణవ్యో ప్రబంధ మధుమనిష్టాభ్యో మధుభ్యో బ్రహ్మో చంద్రమక్ో ఆభోజాభిష్టాయ బ్రహ్మో చంద్రమక్ో దేవతాభ్యో నమః. జాతవేదతపదవర్తం దాతస్తజ్జో నమః. పంచాంగస్థానం సమర్పయామి. యాభ్య బ్రహ్మణో ఆభోజ దేవత సకల సర్వేశ్వరం దేవత శుద్ధోదిక స్థానం సమర్పయామి. మధుర్ష పంచాంగస్థానం సమర్పయామి. ఫలోదిక స్థానం ఆజస్సపో పయోదికస్థానం సమర్పయామి. పయోదికస్థానంతం శుద్ధోదికస్థానం ప్రమోదేభ్యో నమః. ఇప్పుడు మళ్ళా చక్కగా అమ్మవారికి మామూలు నీళ్ళతోటి కలపండి. శుద్ధోదిక స్థానార్థం శుద్ధోదిక స్థానం సమర్పయామి. చక్కగా తూర్చి దూతో కానీ తూర్చి తువాలతో తూర్చి చక్కగా అమ్మవారికి ఆ పుష్పంతో తప్పలేదు తుడిచి చక్కగా అమ్మవారి గంధము బొట్టు పెట్టేసి ఒక వస్త్రం సమర్పించి ఆ కలశం దగ్గర పెట్టండి. అందరూ కూడా అమ్మవారికి చక్కగా తూర్చి అలంకరణ చేయండి అమ్మవారికి. యాదైన ఈశ్వర గురుదేశో నమస్తస్తే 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 నమో నమః. మృత్యు రూపే సర్వేశ్యానాం నమస్తస్తే నమస్తస్తే నమో నమః. కమలేశ్వరస్థాయ నమః ప్రతిజ్ఞా చేస్తే నమస్తస్తే నమో నమః. యావదేవ సరగారగమన జగన్నాథనస్థితాం తమలాచరిందనమాం గణస్థితాల ఖడ్గార్థ రక్షాబంధనమోత్తస్తభ్యో రక్ష ఏన భద్రరాజాభ్యాభ్రమంతో రక్షోబంధవేదాప్రీతాసి ప్రసన్నామదో భవంతో అమృతస్య నమః. శ్రీ మహాదేవి మహాలక్ష్మీ సరస్వతి భట్టారకర్ణ బ్రహ్మదేవతాసు ప్రీతాసు ప్రసన్న గురదే భవంతో. గంధం సుధా గంధం గంధం సుధా గంధద్వారం దరదర్శానిష్టముష్టం దర్శనం శరాపి గంధం సదా హరిద్రాచూరం సదా పుష్పం సదా పూలు పుష్పం సదా ధూపం సదా ధూపాలయ నివేదం సదా ప్రాణాయస్య ఓం భూమస్తిరం తచ్చరణ్యం భగోదస్య. చక్కగా కంగాలకు పసుపు కుంకుమాక్షంతలు పూలు పెట్టి దండం పెట్టుకున్నాము మనసులో. స్మృతి మహాలక్ష్మి కలశం మీద అక్షతలు వేస్తున్నారు. శ్రీమాత్రే అనుకుంటేస్తున్నారు. ఓం ధనంజయ నమః మహాలక్ష్మీ నమః మహాఘోరణ్య నమః చండికాయ నమః శరణ్యే నమః. వృక్షిణ్యై నమః ఓం ప్రక్షుణ్యై నమః సర్వభ్యై నమః సర్వలోకే నమః సర్వకర్మఫలప్రదాయ నమః సర్వతీర్థాయ నమః పుణ్యన్యై నమః దేవన్యై నమః అభోవిన్యై నమః భోగజన్యై నమః నిర్భయన్యై నమః అధారక్షిణ్యై నమః వృక్షిణ్యై నమః నిరక్షరిందాయ నమః ఓం అమేశ్వరాయ నమః నిగమనాయ నమః ఓం నిరంకరాయ నమః సర్వధర్మానుభ్యై నమః సర్వలోకప్రియాయ నమః ఓం శ్రీమాత్రే నమః ఓం రణ్యై నమః సర్వవిద్యామధాయ నమః సర్వపాప పాత్రే నమః దేవమాత్రే నమః వనేశాయ నమః విద్యావాసినే నమః తేజోవత్నే నమః ఓం మహామాత్రే నమః సూర్యకోటి ప్రబ్రహ్మణ్యే నమః దేవతాన్యే నమః వరం మహిళ నమః సతేజ నమః వర్మ విపినే నమః గుణస్వామినే నమః గుణప్రాధిన్యే నమః గుణప్రదత్వే నమః కర్మజ్ఞానఫలే నమః కాంతినే నమః సర్వసహకారి కారణినే నమః ధర్మజ్ఞానే నమః ధర్మనిష్ఠినే నమః కర్మఫల విష్ణుభ్యే నమః కామభ్యే నమః కామభ్యే నమః కామక్రోధాధిపం వర్తినే నమః శౌకర్ణే నమః శంభవే నమః శాంతమే నమః సూర్యాగ్నిలోచనాయ నమః ఓం హరిచూర్ణ్య భరణ్యే నమః భవిష్ణ్యే నమః వసుణ్యే నమః పూర్ణాజంపురాయితాయ నమః శ్రీ మహాకాళి మహాలక్ష్మి సరస్వతి భట్టారి కన్నకున్న దేవతాభ్యో నమః ఓం గౌరీ దేవతాభ్యాం శశిన్యే నమః శశన్యే నమః నిత్యన్యే నమః భరణ్యే నమః చంద్రాశ్రుతే నమః భరణ్యే నమః శ్రీ భౌమితే నమః కల్పన్యే నమః ఘోరణ్యే నమః కృష్ణపింగళాయ నమః బ్రహ్మణ్యే నమః నారాయణే నమః రౌధ్యే నమః చంద్రవార్తాప్రతిన్యే నమః జ్యేష్ఠన్యే నమః ఓం రుద్రాణ్యే నమః మహామాన్యే నమః జగదృశాయ బ్రహ్మాండ కోటి సంపద్భాయ నమః కమన్యే నమః కమలాన్యే నమః ఓం రోషిణ్యే నమః కలసంభాగాయ నమః యోగిన్యే నమః యజ్ఞే నమః ప్రసన్యే నమః పక్షిణ్యే నమః జ్ఞానరూపే నమః నిరంతరే నమః భక్త విష్ణున్యే నమః భగవద్వరే నమః వృద్ధరే నమః వదుష్ఠే నమః ఓం సురక్షే నమః సురక్షే నమః నందే నమః సుభద్రే నమః సుభప్రాయ నమః సుక్షుణ్యే నమః త్రి నమః భైరవణ్యే నమః ఓం గౌరుణ్యే నమః రక్షుణ్యే నమః మహాభవ్యే నమః జగన్మత్రే నమః గిరితానుభ్యే నమః వీరభద్రభరణ్యే నమః విష్ణుభరణ్యే నమః విష్ణురూపిణ్యే నమః అష్టభౌర్మూర్యాత్మికే నమః అష్టదారిద్ర్యే నమః శివన్యే నమః స్తంభిన్యే నమః పుణ్యే నమః బలాఢ్యే నమః భవనే నమః హిమన్యే నమః ఓం పరక్షే నమః ఓం బాభక్షుణ్యే నమః నారాయణ శుభ్యే నమః నిత్యన్యే నమః నిర్మలాయ నమః అంబికాయ నమః విమదపురే నమః ఏవ వేదాంతలక్షణ్యే నమః కర్మఫలఫణ్యే నమః గంగాధరుణ్యే నమః మండలాయ నమః మండాధ్రణే నమః గుణాధ్రణే నమః వృక్షుభ్యే నమః బహుళ్యే నమః మేనకాతఛన్యే నమః కుమార్థే నమః కనికాన్యే నమః దుర్భిన్యే నమః కలోదోషభ్యే నమః కాఠిన్యే నమః భద్రధ్వన్యే నమః మంగళాభ్యాయ నమః సర్వమంగళాన్యాయ నమః ఓం చక్షుషాయ నమః ఓం విష్ణున్యే నమః ప్రభోధ్యనే నమః ఓం రక్షుణ్యే నమః మహాభయే నమః దుష్ణ్యే నమః ఓం సర్వధ్యనే నమః సౌభాగ్యే నమః కమలాక్షుడే నమః ఓం కమాక్షుడే నమః చంద్రాభిన్నే నమః తాండకష్టిన్యే నమః హృదయ నమః వృక్షుణ్యే నమః వృద్ధే నమః ప్రవక్షుణ్యే నమః మహాకాళి మహాలక్ష్మి సరస్వతి సత్య గౌరీ దేవతా సుప్రీతా ప్రసన్న వరదో భవంతు సర్వే శారదోత అయం ప్రదాయ ప్రతిష్ఠాయ ప్రదేవం సురక్షితాయ ప్రదేవ సత్యం జాతవేద చంద్రాయ దేవతాభ్యో నమః దైవైర్యం కామనేశ్వర ప్రమాణితం పురాణితం సంగీచితం పుత్రో పౌత్రో ప్రధానస్య పుణ్యదేవే కలదేవం కమల కళ్యాణే కమలరూపే కమలచ్యుత హస్తాయస్య తిరుమూర్తి త్రిగుణాకర్పికాయస్య పురుష పురుషాత్మితే ప్రాణితే సత్యాభిముదేనే సర్వజ్ఞానే సర్వరక్షితే శాంతప్రణీతే సవితిన్యేన విరాజితే వాస్తవిత ధైర్యేన ప్రఖ్యాతే అవాధిత లక్షణైతే దక్షిణోపరిపందే సర్వమాత్రే ప్రహిత నివాసన నిభాభినవామృత్య విద్యస్వరూపిణస్య నాదరూపస్య హృదయవినే షోడశోనిష్ఠప్రాయతే మంగళగౌరే వంశోనిదే శమ్నియ చంఢై గణాభ్రాగిణై ప్రవర్తితే మాత గురుభస్సంజై భవనావృద్ధి అన్నపూర్ణై అఖిలాచిత ప్రార్థస్య కరుణసుమానకూటి బ్రహ్మాండనస్య ప్రభో దేవి సర్వకాలమూర్తిస్తమే సుద్వైతం ఐం క్రీం క్లీం క్లీం కర్మసభ్యో ఐం లక్ష్మీ దేవతా సుప్రీతా సుప్రసన్న యోభంతు మహాకాళదేవతాభ్యో నమః సుప్రియాభ్యో భవంతు భవంతు శ్రీ మహాకాళి మహాలక్ష్మీ సరస్వతి వట్టారి కర్ణపదేవత సుప్రీతా సుప్రసన్నా ప్రధాకలస్య విష్ణు కంటే రుద్రస్థాగాదామని తత్రతో బ్రహ్మ ప్రతో జగదాక్షో నమః. ఒకసారి కలశం మీద మళ్ళీ అక్షంతలు వేసుకోండి. అయిపోయిన తర్వాత ముగ్గురు వేదస్య జగవేద సమవేద ప్రభోజస్య ప్రమదాయ శ్రీ మహాకాళి మహాలక్ష్మీ సరస్వతి భట్టారి కర్ణపదేవత పుణ్యలక్ష్మీ దేవత సుప్రీత సుప్రసన్న ప్రదో భవంతు ఐం క్లీం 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 గణపతేభ్యో నమః మహాలక్ష్మీ నమః శ్రీమాత్రే నమః. కలశభక్షణ చేసుకుని ఆ కలశభ్యాభ్యో నమస్తో అంగే చాయ గోదావరిస్య ప్రాణప్రతిష్టాభ్యో నమః అసుదేవే పురస్యాయ చతుష్టాభ్యో నమః సూర్యావచితష్టాభ్యో నమస్తో. ఓం పద్మస్వరేభ్య పద్మకర్ణే పద్మశ్లోకేశ్వరా పూజితే నారాయణ దేవి సుప్రీత భగవా సురదా శిరోధారణ సంభూతే కమలే కమలాస శివత్యస్య గవితే గంగంతే భవ సంస్కృత వనక్షుదేదాభ్యులు ధ్యాయామి. దండ పెట్టుకోవడం ధ్యాయామి ధ్యానం సమర్పయామి. సర్వమంగళమాంగళ్య శివే విష్ణుకృష్ణ అభిరుజ్యోదేతాభ్యో నమః ఆపస్తిభ్యో నమః సుప్రీతా సుప్రసన్న మనోలక్ష్మీదేవత ఆవయామి స్థాపయామి పూజయామి. సూర్యాయుధాపుష్టితం సమృజ్యోదయం పూజితే సింహాసనం దేవీం గృహస్థితాశోయితే వనక్షదేవతాభ్యో నమః రత్నసింహాసనం ఆవయామి స్థాపయామి పూజయామి. సుతోచితస్థ ప్రాణఘట్టస్థ పుష్కరిణి అభ్యన్యాదేవం సర్వభోగితం కృత వనక్షదేవతాభ్యో ఆజ్యం సమర్పయామి. సువాసిత సువాసిత ప్రత్యం ప్రజ్యోతితం కృత పాఠ్యం గృహణం దేవీం తత్యం సర్వదేవతా సముచితే వనక్షదేవతాభ్యో నమః పాఠ్యం సమర్పయామి. సువర్ణకలాయ చంద్రావందితం గురాచిందనం ప్రదేవితం మహాలక్ష్మీ దేవితేభ్యో నమః అవచం ఆచమనం సమర్పయామి. ఆపోదామిష్టభ్యాసింతలో లక్ష్మీ దేవతా పంచామృత స్థానం సమర్పయామి. గంధాభ్యం సమర్పయామి. శోభోజ్యోతిరేభం సత్యమిత సుప్రసన్న వరదో భవంతు. యశమనాం కమలేదాం సంవృష్టాం ఊర్భూషితం ప్రమాణితం గుణే వ్యాశూసు పశుపోపితే సుగంధ్యం ఆభరణం సమర్పయామి. తస్య హేమాగతం దేవీం మంగళాయం మంగళప్రదం హిమాదినం కేవలం సత్యం శుభృతేభ్యో నమః మమార్థం సమర్పయామి. కర్పూరకారకచోచోరిత సమర్చితాభ్యే నమః గంధస్య కల్పార్థం సమర్పయామి. అక్షంతహృదయం సపోవ్యం తండోరవసాదం తరుతాండోర్వేద్యం దివావృతం దక్షోద అక్షం సమర్పయామి. మల్లికాజా సుగంధని ప్రవేదం తర్క్యస్య దేవత నమో నమః సమర్పయామి. దశాగ్రసదం గౌరవదేభ్యో నమః లక్ష్మీదేవతా సుప్రీత సుప్రసన్నామహే భవంతు పులంకిన్యం కలశాగ్రవేదం సుప్రీతం హృదయం ప్రథమచ్ఛేదాయం గంధశ్చర్మాక్షపంచామృతే గణేవిధం సమభ్యానార్థం తానుపురం దేవతమభ్యం శ్లోకోషమృతిసాగ సకలముదా సర్వశ్చానాం సర్వాభివంతో భవంతు. యశం బ్రహ్మణో భవంతం మహాదేవేశ్వతాం శూదమానులసునొకమనుకని మహర్షులు చెప్తుంది. మహానులారా, స్త్రీలు సర్వ సౌభాగ్యములు కలిగి ఉంటి యొక్క రథమునందు పరమేశ్వరుడు పార్వతీదేవికి చెప్పను. దీనిని చెప్పదను వినుము. కైలాసపరమున వచ్చారుండునని సైనికుడై మణికుండునై ఖచ్చితంగా సింహాసనం నుంచి పరమేశ్వరుడు కూర్చుండగా పార్వతీదేవిని పరమేశ్వరుని నమస్కరించి దేవా, యా లోకమున స్త్రీలు ఏ రథము వహించినా సర్వ సౌభాగ్యములు పొందగలరు, పుత్ర పౌత్రులు కలిగి సుఖ సంతోషంతో ఉండాలను అంటే రథాన్ని అయ్యుండుమని కోరుచున్నవారు. స్త్రీలు పుత్ర పౌత్రాన్ని సుసంపదలు కలిగి జంచులకై వరలక్ష్మి ఒక రథము ఒకరు కలదు. ఆ రథము శ్రావణమాసము శుక్లపక్ష పౌర్ణముకు ముందు వచ్చేది శుక్రవారం చేయబడను. మరియు పార్వతీదేవి ఇట్లు, ఓ లోకనాథగా, నాకు ఇచ్చిన వరలక్ష్మి ఎట్లా చేయబడను? ఆ రథమునందు కూడా విధానం కూడా ఇది దేవతలు పూజించడం వల్ల పూర్వము ఉరంగము ఈ రథములు ఉంచడం వల్ల దీని వల్ల పెంచు పక్షము చెప్పబడేవాడు. పరమేశ్వరుడు పార్వతీదేవిని గాంచి, ఓ కాంత్యామణి, వరలక్ష్మి రథము సంయుక్తి సంచి చెప్పారు, సంతృప్తిగా చెప్పారు. నేను బృందావన ఉంచుకొని ఒకనొక పట్టణమునందు ఆ పట్టణమున బంగారు ప్రకారములో దొడలు బంగారులో గొడలు గల్ల ఇళ్ళలో కూర్చున్నప్పుడు బట్టి యొక్క పట్టణమునందు చారుమతి అయిన ఒక బ్రాహ్మణ స్త్రీ కలదు. ఆ ఆ వతనాన్ని వ్రతాన్ని వదిలించు కూర్చుని దేవుణ్ణి సమానంగా గ్రహించి ప్రతిహంపులు సుధాయంబున మేలుకొని సూర్యోదయం మేలుకొని స్నానము చేసి పుష్పములచే పెడిపింటిని పూజ లేపి పెడింటిని పూజ లేపి పిదప అత్తమామలకు అనేక విధములైన వాచారములను నించించి ఎసుకొని ధ్యామాలిగా విధానాపురం ప్రధానముగా భవించుకొని ఇట్లుండగా మహాత్మతో ప్రతి ప్రథమున మహాలక్ష్మి అనుగ్రహము కలిగి ఉండే పరిస్థితి సంపద ప్రసన్నమై, ఓ చారుమతి, నేను వరలక్ష్మీ దేవిని, నీయందు నాకు అనుగ్రహం కలిగి ప్రత్యక్షమైనది. శ్రావణ శుక్ల పౌర్ణమి యందు వచ్చే శుక్రవారము నాడు నన్ను పూజించిన నీ కోరికలు వరములు ఇచ్చినను అని వచ్చిన చారుమతి దేవి స్వప్నంలోనే వరలక్ష్మీ ప్రదక్షిణ నమస్కారం చేసి సమస్త నమస్తే సర్వలోకానాం జనస్థితే పుణ్యమూర్తి శరణ్యే త్రికం దేవ విష్ణుపక్షలాం సమాధి అనే యొక్క విధ్యన స్తోత్రము చేయించి జగన్నాథ విరాగలక్ష్మణులను కలగజేసి ధన్యులను విబుద్ధులుగా సకల సంపన్నులుగా విధంగా నేను జన్మంత్రాలు చేసి పుణ్య విశేషములను నీ యొక్క పాద దర్శనము కలిగను అని. చెప్పిన మహాలక్ష్మి సంతోషం నుంచి ఇట్టి చారుమతికి అనేక మేలుకొని వ్రతము చేయదగ్గ వృధాపాక చారుమతి మేలుకొని ఇంటింటి నాలుగు పక్కల నుండి చూసి వరలక్ష్మీదేవి కనుక ఊహ మహాగలింటి వచ్చిన స్వప్నార్థము పెన్నింటి వీటికి మమగారికి మొదలగు వాడల్లో చెప్పి వారు ఈ యొక్క స్వప్నములో కలిగిన శ్రావణ మాసమున వచ్చినచో ఈ వరలక్ష్మి వ్రతము బహుక్షంగా చేయవలను చెప్పి పిదప చారుమతి స్వప్నమందు విన్న సీను శ్రావణమాసములు మొదటి వచ్చు వారమునందున ఇట్లు ఈ యొక్క వీరి భోగవాక్యము శ్రావణమాస పూర్ణ అని వచ్చే శుక్రవారం నుంచి వచ్చి అంతా చారుమతి మొదలుకొని స్త్రీలందరూ కూడా ఈ దినము నుంచి వరలక్ష్మి చేర్చమని స్థాపించుకు మేలుకొని స్నానము చేసి చిత్రవరములు ఎర్రని వస్త్రములు కట్టుకొని చారుమతి దేవి గృహములోకి వెళ్ళి ప్రవేశమై గోమయముతో వలికి మండపంలో నెరవేర్చి అదొక అరమతో దానిపైన కొంత బియ్యం పోచి మర్రి చిగురాకులు మొదలుకొని పంచపల్లాపత్రములతో కలశము చేసి అందు లక్ష్మీదేవిని ఆహ్వానించేసి చారుమతి మొదలగు స్త్రీలందరినీ మిగుల భక్తి భక్తులై స్వయంకాలం పద్మ హస్తే పద్మాస్తే పద్మకరే అనే మోక్షాన్ని పొంది సర్వలోకైన పూజితైన నారాయణే ప్రియతే దేవి సుప్రీత ప్రసన్య అనే శ్లోకం లభించింది. ధ్యానాన్ని షోడోపచార పూజాలములు చేసి 9 సూత్రములు గల తోరములు దక్షిణ హస్తములను కట్టుకొని వరలక్ష్మీదేవి నానావిధ భక్ష భోజనములను నివేదించి ప్రదక్షిణము చేసి ఇంటిలోకి ప్రదక్షిణము చేయగానే ఆ స్త్రీలు కథనంకిని కాళ్ళ ముందు పలుపలుగున ఒక శబ్దములు కలిగను. అంతా కలములు చూసి గజ్జలు మొదలగు నా భరణములు కలిగి ఉండిన చారుమతి మొదలగు స్త్రీలందరూ కూడా ఓహా లక్ష్మీదేవి కటాక్షం వల్ల కలిగినవని వరబోధముందు మంచి మరొక ప్రదక్షిణము చేసి హస్తములందు తత్వాగ్రములు నవరత్నముల ఖచ్చితములైన కంఠములు మొదలగు నానావరములు నుండి నగరి ఇక చెప్పలేక మూడో ప్రదక్షిణములందు గావించిన తొడానే యహార్చీలందు కూడా సర్వభూషణములు కృతత్తులై చారుమతి మొదలగు నా స్త్రీలు గృహమునందునల్లా సర్వ హిమ మహాంబులై రథగజతులై వాహనంతో నిలుంచుని అంతా కూడా నా యొక్క స్త్రీలను గమించుకుని గోవులందు తర్వాత నేను గోవులకు వారింటి యందు నుండి గుర్రములు ఏనుగులు రథములు పండ్లు నా స్త్రీలు వరలక్ష్మీదేవిని పూజించు స్థలములకు వచ్చి నుండి నేను అని పిదప చారుమతి దేవి మొదలగు స్త్రీలందరూ కూడా తనకు కల్పోత్తర ప్రకారంగా పూజ చేసి భోజయించిన బ్రాహ్మణోత్తముని గంధ పుష్పములచే భుజించి 12వ కొడుకులతో మహిళల నుంచి ఈ దక్షిణ తాంబూలం గురించి నమస్కారం చేసి బ్రాహ్మణోత్తములచే నా ఆశీర్వచనం పొంది లక్ష్మీదేవి నివేదనలు చేసి పక్షాబంధు బంధువులతో వినంది తమ యొక్క వచ్చిన కాల్చుకొని ఆ గుర్రములు ఏనుగులు మొదలగు వాహనములకి తమ తమ ఇంటిలోకి పోయారు. ఒకరితో ఒకరు ఓహా చారుమతిదేవి భాగ్యము చేయించమని చెప్పారు. భాగ్యము అని చెప్పవచ్చు. వరలక్ష్మీదేవి తన ఎంతటో స్వప్నములో వచ్చి ప్రత్యక్షమయ్యారు. ఆ చారుమతిదేవిని మిక్కిలి పొగుడుతూ తమ తమ ఇళ్లలోకి పోయి పిదప చారుమతి మొదలగు స్త్రీలందరూ కూడా ప్రతి సంవత్సరము ఈ రథం చేయడకై పుత్ర ప్రత్యాభివృద్ధి కలిగి తన కనుక వస్తు వాహనము కలగడకై సుఖ సంతోషములో ఉండడానికై ఓ పార్వతి ప్రత్యక్షమై రథము బ్రాహ్మణాది నాలుగు వాటిలో చేయవచ్చు. అప్పట్లో కనుక అప్పటి నుంచి సర్వమంగళాభ్యము కలిగి సుఖసంతము కలిగి ఈ రథమును ఇను వారములో మోక్షము వరించువారని ఈ ప్రకారంగా శ్రీ వరలక్ష్మి వారి మోక్షాభించుతారని. లక్ష్మీ అష్టోత్రాభ్యో నమః. ఓం సుమంతష్టాసుంతలే చంద్రమోషితాయ మునజ్జోజ మోక్షదా పృథ్వాయే భూషణే ప్రపంచా దేవతాభ్యో నమః. శ్రీ మహంగ్రీం జయతరే ఏమాలిక దామిని ఆదిలక్ష్మీ నమో నమః. ఆదిలక్ష్మీ నమో నమః. ఓం ఐకరికల్మషాం భవంతి కమలాధ వైదికారూపిణి వేదతే క్షీరా సముజ్జత మంగళరూపిణి మంత్రాయ యత్ర నివాస ప్రవర్తతే మంగళాధాయ భవంతే దేవతాభ్యో జయవే జయవో జ్యోర్మధ్యానాదే దానవ ధాన్యలక్ష్మి ఆవయామి స్థాపయామి మనసరండి. ధాన్యలక్ష్మి ఆవయామి అమ్మ మనసరండి మనసరండి. ధాన్యలక్ష్మి ఆవయామి స్థాపయామి పూజయామి జయవర్ధనస్థ వైష్ణవి భార్గవి మాం యత్ర సమూపే యత్ర త్రేసరాసురాధార పూజితా శ్రీతపరమధ్య జ్ఞానికామృత శాస్త్రపదే భవనార్థనపదే సదుక్షాదేవత్య జయ విజయ హిమాయుధే కామినే ధైర్యలక్ష్మి ధైర్యలక్ష్మి ఆవయామి స్థాపయామి పూజయామి మనసరండి. జయ జయ దుర్గాంతి నాశినీ కమలి సర్వఫలాపాత్ర శాస్త్రే రథక్షాదుంగ తరంగ తరంగాహిరివ సమర్థుత అరజనామండిత లోకమతే అర్హరాం అర్హర బ్రహ్మయూజిత సవితా తానిర్వాల్ పార్థవతే జయ జయ మే హిమాదితే they కామిని జయలక్ష్మి ఆవయామి స్థాపయామి పూజయామి. జయలక్ష్మి ఆవయామి స్థాపయామి పూజయామి. అనంతరం ఓం ఐకరం గణావరం గణాబీజం మోహినం చక్రణం గణావర్తనం జ్ఞానతే గుణామదేవ లోకవేదస్సు సర్వజ్ఞ సర్వజ్ఞాభూత గమితే సకలధరామృతం దేవామురేశ్వర పరమాదవిరుద్ధ జయ జయ ఏవం మమ ఏమాధూన విశ్వాయుధం కామినం చ సంతానలక్ష్మి పాయాం ఆవయామి స్థాపయామి. జయ కమలా దసన్ జయ కమలా కమలానిత నత్యత్రాజ జ్ఞానక కలవికాస కామినే అనుత్యాసామృతకమా కుంకుమాధురచ్యుత భూజితా వాసితా ధ్యానవతే కనకాధ్యానం కనకాధారస్తుతి నైభావచంతి శంకరా శేవితా శూన్యతే జయ యమదావితా కామిని కమిని విజయలక్ష్మి సత్పదాయామి స్థాపయామి. ప్రణదాసురేశ్వరి భారతీ భార్గవి శోభావృంది రత్నే మణిమానదాభూషిత కర్ణ విభూషిత శాంతీంద్ర శాంతి సమర్పితే కమాముఖినే ప్రేరణామిత తమామిని కరుణ కలశ పరిణాయ కామిత ఫలప్రద అస్తైతే జయ జయ ఇమవాదితాం కామిని విద్యాలక్ష్మీం భోగుతం సదా పాలయాం ఆవయామి విద్యాలక్ష్మి ఆవయామి స్థాపయామి. ధనలక్ష్మి దినం ధన్యం దినాధనం విప్రాధ్యద్వాద్య దద్యం సంపూర్ణం ఉమావేద సంతుష్టాం వేదం శంకం గుణాద నమస్కారం వేదాపురణేదే పూజితానం ఏకాంతదర్శితే జయమే జయమే నమామాయుధం కామనేం ధనవేదం ధనలక్ష్మీ రూపిణీ కామయాం ఆవయామి స్థాపయామి పూజయామి. ఓం లక్ష్మీం అష్టోత్తరామవేగం కమలాధం విద్యారాజం శుభోదర్చ సత్యస్రామేదం మహాకారి మహాలక్ష్మి మహాసరస్వతి సుప్రీతా సుప్రసన్నామృతోభవంతు సుప్రస్యాసి లక్ష్మీదా సుప్రీతా సుప్రసన్న ప్రదోభవంతు సుప్రాయ నమః. ధ్యాయామి మల్ల అక్షతలు ధ్యాయామి ధ్యానం సమర్పయామి ఆవయామి ఆసనం సమర్పయామి పాద్యం సమర్పయామి హస్తయోగం సమర్పయామి భుజాచమనం ఉపచారక స్థానం పూజండి మళ్ళా కలశం మీద సుపేగస్థానం ప్రమధ్యామి సమర్పయామి జ్యోతిర్మయ నమో జ్యేష్ఠాయ నమో శ్రేష్ఠాయ నమో రుద్రాయ నమో కాలాయ నమో గురుకరాయ నమ సమాచార్య సర్వేశ్వరాయ సదాశివాయ నారాయణస్య ఓం కళానంతవీరస్య శ్రీమదాజ నారాయణస్య అతించాయత్ర భీమానస్య మహాజలకమధ్య పరిబ్రహ్మాణామలే కోటి బ్రహ్మాండలే మేఘమలే తిరుత్వాపత్తివాండాకారవత్వాం వాయురాకాశవేద బ్రహ్మాండంఢేవత్యో శ్రీగురుమలాయ వైష్ణవానంద గర్భస్య అతల రసాదన మహాజలవాదనమ సప్తలోక భవల్లోకమండమండిదాయస్య యశోధవతి నైనవతి సిద్ధవతి కాశీకర్తమలాభిబ్రహ్మాండస్య కమలాచోడి బ్రహ్మాండస్య మహాదేవి సవిష్టాభిభేదికుంటే కళ్యాణ గౌజాపంచ పంచస్థాపనేదిత దేవమాని వృత్తిస్థం యా దేవి సర్వభూతేషు నమస్తస్తే నమస్తస్తే నమో నమో నమః. వరలక్ష్మీ వ్రతం కూర్చున్న వారికి కర్తానం క్రియాణం అంటే చేసిన వారికి చూసిన వారికి సహాయం చేసిన వారికి అమ్మవారు సర్వదా సర్వకారి అమ్మ తల్లి ఉంటే అని ఉన్నట్టు. అంటే ఇక్కడికి వచ్చి కూర్చున్న వారికి సహాయం చేసిన వాళ్ళకి కూడా ఎంత పుణ్యం వస్తుంది అట్లా. కాబట్టి కర్మాన కర్తాన క్రియాణం దొంగచానందకరణే వరభవనకరణే సజ్వారత్నరత్నకరణే నిదాన తపోఘోర పాపనీకరే ప్రత్యక్షమయే సಮೇಶ್ವರಿ భోలే జ్వలంచ వంశాం పాపానకరింది కాశీపూర శ్వేసరి భిక్షాదేవి భిక్షాభూత మాతాన్నపూర్ణేశ్వరి నానారత్న విచిత్రభూషణకర హే హిమాలయేశ్వరి ముక్తాహరవిన్య గుణాధిక విలాప్యాదతో శుభోషరి కాశ్మీర. गुणासितरक्षुकासा काशीपुर पुरेश्वरी भिक्षां देवी कृपादेवी कृपामाते पुण्य मातान्नपूर्णेश्वरी योगानन्दर योगानन्दर पुण्डर पुरक्षदेवी धर्मैक्षिरायते चन्द्रक्षरातिरुनैन त्रैलोक्यपुण्डरे सर्वक्षमेश्वरी सर्वेश्वराकरीतं फलकरी काशीपुरन्नेश्वरी भिक्षां विभ्रामिदेव मातान्नपूर्णेश्वरी कैलास कैलास कैलासचल वच कर्णनाय गौरी नोमिद गौरी मोक्षाद्वारक प्राविदा काशीं नेश्वरी भिक्षां देवी कृपार्ते माता अन्नपूर्णेश्वरी अवस्थाराजो चन्द्रमद्गुणा पूजिता उमा पार्वती काशीव तवैमिता शिवा तिरुपतिं कात्यायनी भैरवी स्वधिप्रा सवित्रप्रभावितकविदोष्पाङ्करी समाचलप्रदाया चित्रप्रदेवता भगवती राजराजेश्वरी अमोघपिता पादेविता त्रिपुज्या देवानी वल्लवानी वाणी पल्लवा पल्लवानी वेणुभारिगानि प्राणिति कल्याणन्दरायित पुरक्षोदी चित्रप्रारव प्रदेवतज्जय श्रीराजराजेश्वरी अमभ्राह्म नृपप्रत्ततां कन्दर्वस्तूरागितां पूजां प्रदे तयोकरी नारां प्रतिगेमिता वीणावेणु वीणावेणुनादण्डकराचिराक्षत चतुर्थ वन्दे भगवती। स्मरं तक्षरण्यं वर्गोदस्याभियोनः प्रचोदयातो अमृतस्तु अमृतप्राणमृतस्तप्राणदेवाभ्यो नमः। अयं हृदयव सर्वेश्वं श्री महाकाली महालक्ष्मी महासरस्वती भट्टारिका अन्नपूर्णदेवता श्री लक्ष्मीदेवता सुप्रीता सुप्रसन्ना वरदो भवन्तु। कटाक्षाभ्यभ्येश्वराभ्या लक्ष्मीदेव सर्वेशानां प्रलज्जादेवताभ्यो నమః। జయ హే ప్రోక్ష. మీకు ఇచ్చిన ప్రసాదాల మీద నీళ్ళు రండి మంచిగా. మండలేకారస్యాభ్యో నమః. కొంచెం నీళ్ళు చల్లండి. అన్నిటికీ చల్లేదా? ఇంకేంది కొంచెం దండం పెట్టుకోండి బిడ్డ అందరు మంచిగా. ఓం బ్రహ్మేశ్వరం తచ్చరణ్యం వర్గోదస్య రేవణోపచ ప్రాణాయిష్ట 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 చిరక్షేపాభ్యో నమః। శ్రీ మహాకాళీ మహాలక్ష్మీ మహాసరస్వతి కన్నపుర ప్రీతాసు ప్రసన్న ప్రయోగ నారకేళి సహిత రంభాబల చిత్రాన్న గూడామధుర నివేద పంచామృత పంచామృత చక్రపుంగ సుందర బ్రాహ్మణ ధనలాభ్య నివేదం సమర్పయామి। ఓం ప్రాణాయ స్వః ఓం ధ్యానాయ స్వః ఓం ధ్యానాయ స్వః ధ్యానాయ స్వః దక్షిణ చేయాయ అమృతం సమర్పయామి। ఓం నమస్కారం సానాధరచ్చ సర్వేం కర్వాణి తేజస్వి నామ ఇదమస్తు నామ ఓం శాంతి శాంతి శాంతి. క్రీడార్థం హస్తం ప్రక్షాళయ. ఒకసారి పూజలు తీసుకొని పంచాంగం వదిలిపెట్టండి. అంటే అమ్మవారు మూడు సార్లు హస్తం ప్రక్షాళయ పాదప్రక్షాళయ ముఖాజం సమర్పయామి. పుజారి స్థానం మళ్ళీ అమ్మవారిని పసుపు హస్తం ప్రక్షాళయ పాదప్రక్షాళయ ముఖాజం సమర్పయామి. ఉపచారకస్తం సమర్పయామి. నైవేద్యం సమర్పయామి. సమర్పయామి గంధం సమర్పయామి. గంధఘోరం దర్శిష్టమిష్టం ఈశ్వరం సర్వోదానాభ్యో నమః. గంధం సమర్పయామి. అర్ఘ్యం సమర్పయామి. నైవేద్యం తాంబూలం ఈశ్వరవస్తు తాంబూలం సమర్పయామి. వస్తు నైవేద్యం సర్వగుణార్థాభ్యో నమః. అక్షం సమర్పయామి. ఆత్మ నమస్కారం నమస్కారం చేసుకోండి మంచిగా. నమస్తే అస్తు భగవన్ విశ్వేశ్వరాయ త్ర్యంబకాయ త్రికాలాయ నీలకంఠాయ మృత్యుంజయాయ సర్వేశ్వరాయ సదా శివాయ నమో జ్యేష్ఠాయ నమో నమో భగవతే రుద్రస్య చరంచమే అగరేభ్య అగోరగౌరేభ్య సర్వసర్వేభ్యో నమః. యాదవేదం పురుషమాంతం ఆదిత్యవర్ణం చంసత్సురాయ దైవీ స్వస్తిరస్తిర స్వస్తిర్భాగతో దేవాయ నమః. చరంచమే నమో భగవతేభ్యో నమః. శ్రీమతికిలమండలమండలాలస్య శేషాచరిమండలాలస్య రంధ్రేస్య లోకాచ అరక్షేత్రమరాజమండలస్య శుభజ్యోతిర్మదే బ్రహ్మాణస్య. కుమార విబింబముగా కన్నుల నిండుగా కాటుక వెలియ కాంచనహారము గలముల మెరియగ పీతాంబరముల శోభలు నిండగా లక్ష్మీ రామమ్మ. నిండుగా కరముల బంగారు గాజులు ముద్దులకు పాదముల మువ్వలు గలగలమని సవ్వడి చెయ్యగ సౌభాగ్యవతుల సేవలనుండగా సౌభాగ్య లక్ష్మీ రావమ్మ అమ్మా సౌభాగ్య లక్ష్మీ రావమ్మ. నిత్య సుమంగళి నిత్య కళ్యాణి భక్త జనుల మా కల్పవల్లి కమలాసనమై కరుణ నిండగా కనక వృష్టి కురిపించే తల్లి సౌభాగ్య లక్ష్మీ రావమ్మ అమ్మా సౌభాగ్య లక్ష్మీ రావమ్మ. జనకరాజుని ముద్దుల కోరిక రవికుల సోముని రమణి మణివై సజ్జనుల పూజలందుకొని శుభములనిచ్చడి దీవెనలీయగా సౌభాగ్య లక్ష్మీ రావమ్మ అమ్మా సౌభాగ్య లక్ష్మీ రావమ్మ. కుంకుమ శోభిత పంకజలోచని వెంకటరమణుని పట్టపురాణి పుష్కరముగ సౌభాగ్యమునిచ్చే పుణ్యమూర్తిని మా ఇంట వెలిసిన సౌభాగ్య లక్ష్మీ రావమ్మ అమ్మా సౌభాగ్య లక్ష్మీ రావమ్మ. సౌభాగ్యముల బంగారు తల్లి పురందర విఠలుని పట్టపురాణి శుక్రవారము పూజలనందగ సాయంకాలము గడియలలో సౌభాగ్య లక్ష్మీ రావమ్మ అమ్మా సౌభాగ్య లక్ష్మీ రావమ్మ. ఈశ్వరి నీకిదిగో మంగళం, భూలోకమాత పార్వతీ నీకిదిగో మంగళం. ఈశ్వరంబవు నీవుగాక మోక్షమివ్వాలెవరి వశము, సాక్షి నిన్ను వేడ దీక్షతో సాధించు జనుల. ఈశ్వరి నీకిదిగో మంగళం, భూలోకమాత పార్వతీ నీకిదిగో మంగళం. మూడు మూర్తులకు నీవు మూలమైన దేవతను నామనంబున ఈశ్వరంబు మానసంబుగ పూజ చేతుము. ఈశ్వరి నీకిదిగో మంగళం, భూలోకమాత పార్వతీ నీకిదిగో మంగళం. ఇన్ని మాటలేల నాతో కోర్కదీరా మోక్షమిచ్చి సచ్చితానందాన్ని విలిచడి స్వామి శ్రీ పరమాత్మ జనని. ఈశ్వరి నీకిదిగో మంగళం, భూలోకమాత పార్వతీ నీకిదిగో మంగళం. భక్త కోటి జైనులకు శక్తి ఇచ్చిన ఈశ్వరంబవు శక్తి రూపము దాల్చి నీవు భక్తులా రక్షించు తల్లి. ఈశ్వరి నీకిదిగో మంగళం, భూలోకమాత పార్వతీ నీకిదిగో మంగళం. కంది మల్లయపురము రంబున మందిరంబై వెలిసినాడు విందుడైన పోతులూరి వీర గోవిందమ్మ జనని. ఈశ్వరి నీకిదిగో మంగళం, భూలోకమాత పార్వతీ నీకిదిగో మంగళం. మల్లెల మాలలతో జాజి విరజాజులతో జగదేక మాతను కొలిచి జయ హారతులివ్వరే, జయ జయలు పాడరే. కుందనాల వైభవ లక్ష్మికి కుంకుమాలు దిద్దరే, పగడాల దుర్గాదేవికి పసుపులు అద్దరే, కళ్యాణ గౌరీదేవికి గంధాలు పోయరే, గాజులు వేయరే. మల్లెల మాలలతో జాజి విరజాజులతో జగదేక మాతను కొలచి జయ హారతులివ్వరే, జయ జయలు పాడరే. మనదైన మహాలక్ష్మమ్మకు మందార మాలలు, చక్కనైన సరస్వతమ్మకు చామంతి మాలలు, సుగుణాల గాయత్రమ్మకు సువర్ణ పుష్పాలు, తులసీదళ మాలలు. మల్లెల మాలలతో జాజి విరజాజులతో జగదేక మాతను కొలిచి జయ హారతులివ్వరే, జయ జయలు పాడరే. ఓంకార లలితాదేవికి ఓడి బియ్యం పోయరే, నగుమోము నారాయణికి నైవేద్యం పెట్టరే, అనురాధ అన్నపూర్ణమ్మకు హారతులివ్వరే, మంగళారతులివ్వరే. మల్లెల మాలలతో జాజి విరజాజులతో జగదేక మాతను కొలిచి జయ హారతులివ్వరే జయ జయలు పాడరే. చిటికెడైన పసుపు కుంకుమ అందించవమ్మ, పచ్చనైన గాజులను 10 కాలాలివ్వమ్మ, నిండైన సౌభాగ్యం నూరేళ్ళు ఇవ్వమ్మ, మీ సేవలు మాకొసగమ్మ. మల్లెల మాలలతో జాజి విరజాజులతో జగదేక మాతను కొలిచి జయ హారతులివ్వరే జయ జయలు పాడరే జయ జయలు పాడరే. స్వామి సత్య సాయి హరే. భక్త జనా సంరక్షక భక్త జనా సంరక్షక మహేశ్వర ఓం జై జగదీశ హరే. శశివదనా శ్రీ విఠల సర్వ ప్రాణపతే స్వామి సర్వ ప్రాణపతే. ఆశ్రిత కల్పల దీప ఆశ్రిత కల్పల దీప ఆపద్బాంధవ ఓం జై జగదీశ హరే. మాత పితా గురు దైవం మరి అంతయు నీవే స్వామి మరి అంతయు నీవే. నాగ బ్రహ్మ జగన్నాథ నాగ బ్రహ్మ జగన్నాథ నాగేంద్ర శయన ఓం జై జగదీశ హరే. ఓంకార రూప శక్తి సాయి మహాదేవ సత్య సాయి మహాదేవ. మంగళ హారతి అందుకో మంగళ హారతి అందుకో మంగళ గిరిధారి ఓం జై జగదీశ హరే. నారాయణ నారాయణ ఓం సత్య నారాయణ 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 ఓం నారాయణ నారాయణ ఓం సత్య నారాయణ నారాయణ ఓం సత్య నారాయణ నారాయణ ఓం జయ గురుదేవా. నారాయణ నారాయణ ఓం సత్య నారాయణ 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 ఓం నారాయణ నారాయణ ఓం సత్య నారాయణ నారాయణ ఓం సత్య నారాయణ నారాయణ ఓం జయ సద్గురుదేవా. నారాయణ నారాయణ ఓం సత్య నారాయణ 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 ఓం నారాయణ నారాయణ ఓం సత్య నారాయణ నారాయణ ఓం సత్య నారాయణ నారాయణ ఓం జై సద్గురుదేవా. శాంతి శాంతి శాంతి. సమస్త లోకా సుఖినో భవంతు సమస్త లోకా సుఖినో భవంతు సమస్త లోకా సుఖినో భవంతు. శాంతి శాంతి శాంతి. जय बोलो भगवान श्री सत्य साई बाबा जी की जय।